안 돌아가, 안 돌아가. 뉴욕시리. 햇빛이 드디어 좋아요랑 구독 눌러주세요. 네, 안녕하세요. 해피스튜디오의 사랑아빠입니다. 지난번 영상에 맥 미니 개봉기와 구입기를 올렸었는데요. 거기서 언급했던 32기가짜리 램을 드디어 장착을 하려고 합니다. 아마존에서 주문했던 드라이버 세트가 20일이 지난 어제 도착을 했습니다. 중국 회사에 잘못 걸려가지고 이렇게 시간이 되게 많이 걸렸어요. 아무튼 이게 드디어 도착을 했기 때문에 2018년도 맥미니에 32기가짜리 램을 장착을 하려고 합니다. 실패하면은 엄청난 금전적 부담이 생기기 때문에 조심히 해야겠죠. 제가 아이폰 5랑 아이폰 7을 배터리를 아마존에서 사서 갈아 끼운 적이 있었어요. 그래서 그 경력을 토대로 조심히 한번 장착을 해보려고 합니다. 여기 이렇게 맥 미니가 준비되어 있고요. 여기 뚜껑을 열고 기존 램을 제거를 하고 새로운 램을 달아보겠습니다. 아이맥 미니를 분해를 해서 이 새로운 램을 끼우려면은 드라이버가 세 가지 종류가 필요합니다. T5랑 T6이랑 T10. T5와 T10은 그냥 보통 별표 드라이버인데요. T6만 가운데 구멍이 뚫려 있는 TR6이기 때문에 이 부분은 유념을 하셔야 됩니다. T5, T10을 포함한 이 30개짜리 드라이버 세트가 아마존에서 499엔, 이 가운데 구멍이 뚫려있는 TR6 드라이버는 따로 구매를 했는데요. 이게 아마존에서 214엔입니다. 그래서 다 해서 한 한국 돈으로 한 7,000원 조금 넘겠네요. 원래 맥 미니에 기본으로 들어있던 8기가 램을 빼고 이 새로운 32기가짜리 램을 장착을 하려고 합니다. 부디 잘 될 수 있기를. 자, 그럼 먼저 분해를 시작하겠습니다. 이 뚜껑을 열어야겠죠? 아이폰 배터리를 교체할 때 받은 요게 있어요. 기타 피크 같이 생긴 건데요. 이걸로 열어보겠습니다. 이렇게 뚜껑을 열었고요. 얇고 되게 굉장히 부드러운 천 같은 게 붙어 있네요. 그 다음엔 이 안쪽 커버를 열도록 하겠습니다. 이 안쪽 커버를 열 때 옆에 구멍이 뚫려 있는 TR6이라는 드라이버가 필요합니다. 나사는 의외로 쉽게 열리네요. 이런 조그만 나사들은 자석으로 이렇게 달라붙을 수 있는 드라이버가 필요하겠죠? 이렇게 해서 6개를 모두 열었습니다. 그러면 그 다음에 여기 안쪽에 있는 금속 커버를 열 때는 여기 오른쪽부터 살살 들어 올려야 된다고 합니다. 좀 들어 올려볼게요. 뭐가 있나? 이쪽으로 선이 연결돼서 여기 이 장치로 이렇게 선이 연결되어 있습니다. 이거를 그냥 잡고 확 뜯어버리면은 와이파이가 안 되는 불상사가 생기겠죠? 여기 이 선이랑 연결되어 있는 부분에 나사가 하나 붙어 있어요. 여기 요 나사를 풀러주시고 이 선을 드러내면 된답니다. 계속해서 이 TR6으로 될 것 같아요. 네, 이렇게 해서 이 드라이버도 이렇습니다. 조심히 놓고 요 놈을 이렇게 들어서 떼주시면 된대요. 이제 이렇게 겉판을 뗐습니다. 자세히 보여드릴게요. 그렇게 복잡한 구조로 되어 있진 않아요. 그냥 그렇게 큰 힘을 주지 않아도 뗄 수가 있어요. 그러니까 너무 막 큰 힘을 주지 마시고 이 모양 기억하시고 이대로 잘 빼주시면 됩니다. 이걸 뺄 때 이렇게 플라스틱으로 된 일자 드라이버 같이 생겼죠? 이걸로 이렇게 들어서 꺼냈습니다. 보통 일자 드라이버로 간단히 빼낼 수 있을 것 같습니다. 그 다음에 이제 여기 펜 커버에 달린 나사를 제거를 해줘야 됩니다. 여기랑 여기는
이렇게 위를 보고 있고요. 그 다음에 여기는 이쪽을 보고 있어요. 그러니까 이쪽에서 열어야겠죠. 여기 있는 4개의 나사는 돌기가 나와있지 않은데 T-R6 드라이버를 사용하셔도 됩니다. 근데 저는 T6 드라이버가 있기 때문에 T6 드라이버로 열게요. 요거는 이쪽에서 열어야 됩니다. 이렇게 돌리시면은 들어가요. 짜잔. 뭐가 이렇게 많이 붙어 있어요. 그냥 드라이버가 아니라 뭐가 이렇게 큼직한 게 붙어 있는 드라이버예요. 오른쪽은 좀 빡빡했는데 왼쪽은 의외로 더 잘 풀리네요. 왜 그러지? 어쨌든 또 하나를 뺐습니다. 일단 여기까지는 전혀 힘들지 않았습니다. 그러면은 얘를 드러내 볼게요. 이것도 들면 들리는데 확 들면 안 된다고 하네요. 여기 또 선이 붙어 있다고. 한번 조심히 들어볼게요. 예, 이쪽에 보이시나요? 여기 안쪽에 선이 붙어 있네요. 이 선 보드에 고정되어 있습니다. 이거를 손으로도 뺄 수 있다고 하니까 한번 손으로 빼볼게요. 예, 간단하게 빠집니다. 한쪽 감상. 되게 뭔가 촘촘하고 알차게 실속 있게 들어있는 것 같죠? 그 다음에 이어서 여기 파워 케이블도 그냥 손으로 잡아당겨주면 된다고 합니다. 이 상태에서 잡아당겨서 보여주고 싶은데 그러면 안 될 것 같은 본능이 들어서 제대로 내려놓고 계속 진행을 할게요. 예, 이것도 그렇게 어렵지 않게 뺐습니다. 짠! 여기에 붙어있던 거를 손으로 이쪽 저쪽 잡아당겨서 간단하게 분리를 했습니다. 그 다음에 이어서 여기 보이시나요? 이 놈을 빼야 된다고 합니다. 이건 되게 작아가지고 좀 불안하네요. 선이 끊어지지 않도록 조심히 잡아당겨야 될 것 같아요. 손으로 살짝 잡아당겨가지고 빼니까 빠졌어요. 여기 이 부분 잘 보셔야 될 것 같아요. 이 잡아당기는 방향을 어느 쪽으로 잡아당겨야 되는지 제가 보여드릴게요. 요건데 요걸 여기서 뺐는데 여기 보시면은 가느다란 선이 이렇게 2개가 나와있죠. 비켜봐, 방해되잖아. 아씨, 이렇게 가느다란 선이 이렇게 2개가 나와있습니다. 살짝 한 15도 정도 대각선으로 위로 옆으로 잡아당겼습니다. 그랬더니 쉽게 빠졌습니다. 그러면 다음으로 이어서 여기 요 큰 나사 2개를 제거를 해줘야 된다고 합니다. 요 큰 나사 2개는 요 T10 드라이버를 이용해서 제거를 해줄 거예요. 이게 굉장히 빡빡하고 어렵다 그래요. 그래서 한번 도전을 해볼게요. 안 돌아가요. 안 돌아가. 그러면은 얘가 또 변신을 합니다. 이게 옆에 있는 구멍으로 얘를 끼울 수가 있어요. 이렇게 해서 한번 다시 돌려볼게요. 들어갔습니다. 예. 그렇게 크게 힘을 안 줬는데 돌아가네요. 여기 상당히 좋은 것 같아요. 4,000원짜리 20일 걸려서 도착한 중국산 드라이버 세트. 너무 좋은데요. 이거 되게 잘 풀리는데. 이렇게 나사를 다 뺐습니다. 일단 손에 땀이 너무 많이 나가지고 좀 말리고 시작할게요. 여기 얘를 이렇게 밀면은 로직보드가 빠진대요. 네, 한번 밀어볼게요. 오호! 금방 빠지네요. 너무너무 쉬운데? 조심히 빠졌다고 너무 자만하지 말고 조심히 당겨줍니다.
이렇게 로직보드가 빠졌습니다. 와, 이거 보세요. 굉장히 촘촘해요. 무슨 뉴욕시리 보는 것 같아요. 와, 촘촘하다. 뉴욕시리. 드디어 우리가 교체를 해야 될 램이 나왔습니다. 얘가 커버래요. 얘를 벗겨주면은 램을 교체를 할 수가 있습니다. 여기에서 드디어 T5 드라이버가 등장을 합니다. 얘는 이렇게 다시 집어넣으면 되겠죠? 이렇게 해서 나사를 4개를 다 제거를 했습니다. 좀 줌을 당기고, 이렇게 미끄러지듯이 위로 이렇게 열리네요. 꼭 미끄럼틀 타는 것처럼 이렇게 열립니다. 이걸 한번 때려보고 싶었어요. 땡땡. 그 다음에 얘는 고무를 옆으로 이렇게 제껴주고 램을 교체하시면 된다고 합니다. 이게 살짝 옆으로 당겨주니까 램이 튀어나왔어요. SK 하이닉스 코리아 라고 써있어요. 4기가짜리 램이고요. 똑같은 게 2개가 있어요. 이렇게 SK 하이닉스 코리아 4기가짜리 이렇게 2개를 제거를 했습니다. 되팔이가 될 운명이죠. 그러면은 이렇게 새 램을 장착을 할게요. 컴퓨터를 몇 번 조립을 해보신 분은 아시겠지만 한쪽은 넓고 한쪽은 짧아요. 이거를 잘 구분을 해서 넣어주시면 될 것 같아요. 여기 쪽이 길고 이쪽이 짧죠. 이거를 안쪽부터 이렇게 고무를 옆으로 제끼면서 안쪽부터 넣어볼게요. 그 다음에 또 하나, 이렇게 딸깍딸깍 소리가 날 때까지 눌러야 되네요. 그러면은 고무도 이렇게 깔끔하게 됩니다. 이러면 램 장착이 끝났습니다. 인증샷. 이렇게 해서 16기가짜리 2개, 총 32기가를 장착을 했습니다. 그럼 다시 조립 모드로 들어가겠습니다. 넣으실 때 주의할 점은 여기 선을 위로 올라오도록 해주시고요. 제가 이 램 교체를 하면서 느낀 점이 뭐냐면 쉬워요. 일단은 쉽고 이렇게 램을 교체하기 어렵게 만드는 게 절대 아니에요. 컴퓨터 구조상 그렇게 된 것 같다라는 느낌이 많이 들었어요. 그러니까 케이블을 뺄 때도 위로 이렇게 들어 올려서 뺄 수 있도록 이렇게 만들어 놓았고, 나사도 그렇게까지 작은 나사가 아니었고, 아이폰 배터리를 직접 갈아본 저로서는 아이폰 배터리 가는 것보다 훨씬 쉬워요. 아이폰 배터리 가는 게 한 약 2배 내지 3배 정도는 어려운 것 같아요. 그거에 비하면은 이거는 너무 쉽고, 어쨌든 그렇게 어려운 작업은 아니었고 이걸로 작업이 모두 끝났습니다. 그러면은 이제 램이 잘 작동을 하나 확인을 해야겠죠. 이거를 부팅을 했을 때 부팅이 안 되면은 큰일 나는 겁니다. 이제 한번 자 확인을 해 보겠습니다. 그러면 전원을 한번 켜 볼게요. 오, 신호 없음.
어? 왜 이래? 신호 없음. 다행이다. 놀래라. 저를 깜짝 놀라게 하네요. 메모리 한번 볼게요. 메모리 32기가 잘 들어가 있죠? 16기가 이렇게 32기가 설치됨. 네, 이렇게 해서 제대로 설치가 된 걸 확인할 수가 있었고요. 이걸로 램 업그레이드 영상을 마치도록 하겠습니다. 다음번에는 외장 그래픽 카드는 지금 이미 도착을 했는데 외장 그래픽 카드 박스가 아직 도착을 안 해서 그게 도착을 하면은 다음번에는 외장 그래픽 카드를 연결을 하고 성능 체크를 하는 영상에서 뵙도록 하겠습니다. 안녕.